အလုံးမဲမင်္ဂလာပါရှင်စောကြီးဥကျူချင်းတွေကနေပြန်လဲကျူစုပါရယ်ပြည်သက်ကြီးတို့တွေဒီတစ်ခါမှတင်ဆက်ပေးမယ့်ဇာတ်လမ်းလေးကတော့ရွှေတောင်ကျသကြားစင်ယုံကသစီမိသားစုရှုရဲပရလောကဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမှာပါဒီဇာတ်လမ်းလေးကိုမတင်ဆက်ပေးခင်မှာကျွန်တော်ရဲ့ channel လေးကို subscribe လုပ်ရသေးရင်တော့ subscribe လုပ်သားပေးကြဖို့မြတ်တမ်းရက်ခဲများစီဗီဒီယိုသစ်လေးတွေတင်နိုင်မှသိနိုင်ဖို့ပေးနာကခေါင်းလောင်းလေးလည်းနှိပ်ပေးသားကြပါအောင်ရှင်အကဲဒါဆိုတော့ဇာတ်လမ်းလေးကိုစတင်တင်ဆက်ပေးသွားကြပါမယ်လေဟာအချိန်ကမဟုတ်တဲတန်စွာတိုက်ခတ်နေပါတယ်ပြင်းထန်လာတဲ့လေတိုက်တုံးကြောင့်အိမ်ငယ်လေးရဲ့အနားမှာရှိတဲ့မကြီးပင်ဟာသစီတကောင်လုံးရိမ့်နှွက်ကခုန်နေပါတယ်ဘ ਹੁ အဆောက်ဦးရဲ့လှန်နေတဲ့သွတ်မှုဟာလေးကြေလောင်စွာနဲ့အတန်ထွက်ပေါ်နေပါတယ်ပြင်ချက်တွေနဲ့ကာယံထားတဲ့အိမ်ငယ်လေးရဲ့အကောင်လေးတစုံတစ်ဦးကထွက်နေတာကြောင့်တပုံပုံနဲ့အသက်မြင်နေပါတယ်ဒါပြင်စူစူဝါအော်ရဲတန်တွေလည်းကြားနေရပါတယ်အဲ့ဒီလောက်စုံလင်းလာတဲ့အတန်ကြီးတွေကြောင့်တမီးကြီးဖူဖူနဲ့တားငယ်ဖူပြည့်တို့ဟာကြောင်လန်ပြီးငိုယူနေကြပါတယ်။မောင်မြင့်မူလည်းတားနဲ့တမီးအကြောက်ပြောင်းချုပ်သိမ့်နေရပါတယ်။ဒါပေမဲ့သူကိုယ်တိုင်ကလည်းကြောင်လန်နေပြန်ပါတယ်။ကိုထွန်းဝီကတော့အခြေအနေကိုဘယ်လိုရင်ဆိုင်ရမလဲလို့စဉ်းစားနေပါတယ်။လေကတဖြည်းဖြည်းနဲ့အိမ်ငယ်လေးပြိုလို့မတန်ကြမ်းတမ်းလာခဲ့ပါတယ်။ရေတံတွေလည်းပိုပြီးကျေလောင်ဆူရှလာခဲ့ပါတယ်။အဲ့ဒီအချိန်မှာပဲအိမ်ငယ်လေးရဲ့ပြင်ရင်ပေါကဘုံကနေဆိုပွင့်သွားခဲ့ပါတယ်။ပြုပြင်မွေးမြင်ခြင်းမရှိတာကြောင့်ရွှေတောင်နဲ့တကြစက်ရုံတွင်းမှာရှိတဲ့ဘ ਹੁ အဆောက်အဦကြီးဟာပြည့်စည်ချင်တိုင်းပြည့်စည်နေပါတယ်။အမိုးသွတ်တွေကလှန့်နေတာကြောင့်လေတိုက်လင်းစုညံတန်တွေကျနေရပါတယ်။ကုထုံးဝီဟာရွှေတောင်နဲ့တကြစက်ရုံရဲ့ဘ ਹੁ အဆောက်အဦကိုကြည့်ပြီးအံ့ဩမြင်သက်နေပါတယ်။ကုထုံးဝီကဥထွတ်မဟာ၎င်းရဲ့တကြစက်ရုံကြီးပြည့်စည်နေတဲ့ကြောင့်ပြောပြစင်ကဒီလောက်ထိပျက်စီးနေလိမ့်မယ်လို့ထင်မှတ်မထားခဲ့ပါကိုထွန်းဝီဟာစိတ်ယုံကြည်ရဲ့ခြေနေကိုမျက်လိုက်ရတဲ့အခါကိုနောင်နောင်ပြောတဲ့စိတ်ယုံဝင်းထဲမှာတရေ၆တင်းဆိုတဲ့စကားကိုတော့ယုံချင်းချင်းပြစ်လာခဲ့ပါတယ်တော်ပြီမဲ့မထူတော့ပါအခုမှတော့နောက်ကျောင်းပြန်လဲဖို့မဖြစ်နိုင်တော့ပါကိုထွန်းဝီတို့မိသားစုဟာခြံတကာဖွဲ့ပြီးစိတ်ယုံဝင်းထဲကိုဝင်လာခဲ့ကြပါတယ်မြေကွက်လက်မှန်သမျှချုပ်ပင်ပေါင်းပင်တွေကနေရာယူထားကြပါတယ်အဲ့ဒီဂျုံနဲ့ပိန်ပေါင်းတွေကိုနေမဝင်ခင်အပီးရှင်းလင်းရမှာပါကုထုံးဝေတို့မိသားစုလေးဟာအဲ့ဒီဂျုံပင်ပေါင်းပင်တွေကိုကြောက်ခွပြီး၎င်းတို့နေထိုင်ရမယ်ရခင်ကအလုသမားတွေနေထိုင်ခဲ့တဲ့အိမ်ငယ်လေးစီကိုချစ်တက်လာခဲ့ကြပါတယ်အဲ့ဒီအိမ်ငယ်လေးကအလျားပင်20အနံ15ပေလောက်ရှိမှာပါအတွင်ခန့်အပြင်ခန့်မခွဲထားတာကြောင့်အခန့်ကျဲကြီးဖြစ်နေပါတယ်ကုထုံးဝေတို့ကယူလာသမျှအသုံးဆောင်ပစ္စည်းတွေကိုတနေရာမှာချထားပြီးခဏများအမောဖြေကြပါရယ်အဲ့ဒီနောက်ကုထုံးဝီရဲ့ဇနီးမမျက်မုံနဲ့ကလေးနှစ်ဦးဟာသူတို့နေထိုင်ရမယ့်အိမ်ငယ်လေးကိုတန်ရှင်ရင်လုကြပါရယ်ကုထုံးဝီကတော့အိမ်ငယ်လေးရဲ့ပတ်ဝန်းကျင်မှာပေါရောက်နေတဲ့ခြုံပင်ပေါင်းပင်လေးကိုရှင်းလင်းနေပါရယ်စက်ယုံရဲ့အကျယ်ဝင်းကသုံးအေကခန့်ရှိရာကြောင့်စက်ယုံတစ်ခုလုံးကိုရှင်းလင်းဖို့ဆိုတာမဖြစ်နိုင်ပါဒါကြောင့်ကုထုံးဝီဟာ၎င်းတို့နေထိုင်ရမယ့်အလုသမားအိမ်ပတ်ဝန်းကျင်နဲ့လမ်းသွားလမ်းလာတွေကိုသာဥစားရှင်းလင်းရပါတယ်။နင်းလင်ခင်ကိုရောက်တဲ့ခါမှာတော့အိမ်ငယ်လေးရဲ့အတွင်ပိုင်းမှာအတော်လေးတန့်ရှင်းသွားပြီဖြစ်ပါတယ်။အိမ်ငယ်လေးရဲ့ပတ်ဝန်းကျင်မှာခြုံနေပေါင်ပင်နေရလေကုထုံးဝီကရှင်းလိုက်တာကြောင့်အတော်လေးပြောင်းရှင်းသွားခဲ့ပါပဲ။ထမင်းစားခြင်းရောက်ပြီဖြစ်တာကြောင့်မမြင့်မူဟာထမင်းစားဖို့ပြင်ဆင်ရပါတယ်။မမြင့်မူကနင်းလင်စားတဲ့ထမင်းနဲ့ဟင်းကိုလမ်းမတွေ့တဲ့ထမင်းဆိုင်တစ်ဆိုင်မှာကြိုဝေလာခဲ့ပါတယ်။အကြောင်းကတော့မနစ်ခင်ပိုင်းမှာအိမ်တန်ရှင်ရေလို့ရမှာဖြစ်တာကြောင့်ချစ်ပြုတ်စားတော့ဖို့အချိန်ရမှာမဟုတ်တာကြောင့်ပဲဆိုင်မှာဝေလာခဲ့ခြင်းဖြစ်ပါတယ်။မမြင့်မူကအတီကဟင်းမဲ့ဖြင့်ဝစ်သားဟင်းကိုဝေလာခဲ့ပါတယ်။ဝစ်သားဟင်းဟာအနေငယ်သာရပေမဲ့အယက်ဟင်းဖြစ်တဲ့ငပိရီကျုံနဲ့အချိန်ဟင်းကအတော်လေးရလာတာကြောင့်သူတို့မိသားစုလေးဦးစားတော့ဖို့လောက်ငါပါတယ်။မမြင့်မူကဒီကိုရောက်ကလေးကချိတ်ဆွဲထားတဲ့ဟင်းအိတ်တွေကိုယူဖို့ပြင်လိုက်စဉ်အံ့ဩသွားခဲ့ပါတယ်။အကြောင်းကတော့အတာဟင်းထည့်ထားတဲ့ကြွကြွအိတ်ကိုမတွေ့ရတော့တာကြောင့်ဖြစ်ပါတယ်။မမြင့်မဟာဝတ်သားဟင်းငပိရီကျူအချင်းဟင်းနဲ့တူစရာအတီးတီးထည့်ထားတဲ့ကြွကြွအိတ်အလုံးကိုအဲ့ဒီနေရာမှာပဲချိတ်ဆွဲထားခဲ့ခြင်းဖြစ်ပါတယ်။ထမင်းကတော့လေးစင်ကြိုင်လေးနဲ့ဆွဲလာခဲ့တာကြောင့်ကျန်းပြင်ပေါ်မှာပဲချထားခဲ့ပါတယ်။မမြင့်မကထမင်းကြိုင်ကိုလှမ်းကြည့်လိုက်ပါတယ်။ထမင်းကြိုင်ကလေခြေရလက်ရမပြဲရှိနေပါတယ်။တီးတီးကျင်မှာပဲမမြင့်မဟာကလေးနှစ်ဦးယူစားလိုက်တယ်လို့ထင်လိုက်ပါတယ်။ဒါပေမဲ့ထမင်းကျန်းကခြေရလက်ရံပြင်ရှိနေတာကြောင့်တားနဲ့သမီးစားလိုက်တယ်ဆိုတဲ့ထင်မြင်ချက်ကမဖြစ်နိုင်ပြန်ပါ။အ
ตีจ้าตัวอ้าวมามีมือฮะปองเนี่ยเป็นนี่ก็เชื่อเลยนี่เลยตัวพี่ก็ทุ่งวิทังก์ก็สกัดจานนี่เลยกลิ่นอู้ก็มีเงาไหลไปตาลุตมีรู้มีเชื่อทารีวิตาเห็นเลยยูซ่าจ้าดีละมามีมือยังมีคนก็ตาเนี่ยตมีหน้าอุศลงาการขับยาบีมาซาจังยิ่งจ้าไปเอริกาก็ทุ่งวิกาปอบยูรู้เลยมีมีโน่นี่เลยซาจูเวลาเรวิตาเห็นเอกาเจ้าตัวเลย เอ็นสกาวจ่ายอะไรคะกูทุ่งวิมีสิบเนี่ยนับจะตามแม่แล้วก็กูไรตรีทำมีไว้จ้าจ้ามีหน้ามุยังกูเปลี่ยนเปลี่ยนไรไปอ๋อยี่อะไรกว่าจังจีตัวรับใช่ไหมบอกว่าอ๋อกูอะไรยี่อะไรเนี่ยบอกมาใช่ท่าละเป็นเรื่องปีจังอาชีพไหนมาเลยเอริกาก็ทุ่งวิกาเนี่ยเชื่อในนักกูเชื่อน่าไรไปมามีมือสีเช่าตาไรไปก็เลยเนื้อกาเลยก็ทุ่งวิยังนำมาเล่นหน้าจ้าไว้ จังนี้อยากคุยในนี้กว่าจังพ่อผู้สูงเป็นกองอาลัชลุยเจ้ามาเลยกูทวีกามามีมือบุกเข้าไปปีสุบารีเก็บบ้าชิดาลีเนี่ยเป็นสายกูรอไปสานีบีกว่าเก๋ตอนนี้ตัวมีแต่เสียจ้ะทำไมสายเอรีน่ามารอตัวมีตาสูงเลี้ยวฮะทำไมสายจ้ามาเลยทำไมไหวมามามีมือกาตัวตาให้เปล่าตัวราจ้าเจ้าตาชนีบารีกูเลยน่าอุกาโรอัตตาให้มาป่าวี ก็พี่จูเนตาสายราจ้าเนี่ยนำมาเข้าจ้าว่ากูทวีการอตื่นจูเนตุมีสิบเนี่ยนับจะหนีไปกูทวีดูมีตาสิวฮะจะเข่งกูทวีมีว่าเอ็มานี่ทันจะรับจะไปกูทวีฮะตัวป้าเขเน่เป็นทันสกามยากเกินราจ้าโดดตาสิเน่เอ็มบอกว่าเส้นลากเกจิมาเอรีน่าตัวเลือดเอื้อมมองไปสิเน่ช่วยดังเนตจะเสียงกูเปล่าช่วยลากเกจจิมจะไป กูทุ่มมองยังดูเว็บจะบ้าอุทุ่มมองยังดูเว็บจะบ่อยกูนั่งงาเช็คเงาดีเซย์ออกมาอารมณ์ตั้มพี่แกผู้บ่อยกูนั่งงาก็ทุ่มวิโก้ดีเซย์ออกมาเตะเช่าเตลุเล่แต่เช่าพี่แกผู้บ่อยเอริสเซนงาก็ทุ่มวิฮะกูนั่งงาเยสกาโก้มีงจีเกว่าที่กูจะนั่งเช่าจามาแต่จ้าเซย์ยังเช่นงูจุ่มยันเลยยาราจ้า กูนั่งพิจารณาสกาวกูช่วงเช้าเช้าพิจารณาไว้สิ่งที่แต่มามีมัวก็เวลาให้เอ็มเจ้าตัวเรื่อยๆจังสุราเลยค่ะบ่วิตันที่อาวุธลากี่บาร์เลยจะวิเมกูช่วงวิฮะมามีมูเน่ก็เลยเหนื่อยเท่านั้นต่อมากูสุราจ้าได้ใส่สารนี้กี่บาร์เลยสิ่งที่มารอจีนยากาอันยังส่งเจ้าในโบจันสีนี้กี่บาร์เลยจีโลเน่ยันเอกเห็นเชิงวิชาเด็กขามารอจะไม่เห็นเฉพาะ มีผู้เนื้อคู่ประกันสิบวันนี้อาจจะเกิดเปลี่ยนไปปีสีตัวเก็บไว้ยี่ชูเอาไว้ชาวบ้านทุกการอจะเข่งอาลุตมาเรื่องผิวเกลี่ยชีวิตกูไว้อาจต้องผิวว่าสิ่งกูทำไว้ยันเชิงวิจารณ์เด็กค่ะเอ็งลีกาแต่ยี่จะรีบจะทำไว้มามีหมดเจ็บเจ้าทารีย์ยาสาโกซาต้าปีเด็กค่ะกูทวีกาเกลี่ยรีโกเอี่ยวเว้นปมเย็นเจ็บจะไว้มามีมูการอวัตถุสาวจะกูเผชิญไว้เอริเชียงตั้งเอลีกา เอ็งตาต่อไม่จังสู้ไปจ้าจ้ากูทวีกาเลยตั้งเอลีโกเอ็งตาไล่ปุยาไปเอ็งตาหากูทวีดูในทางเลือกชีวิตเอ็งเอลียังยับเพิ่มมาที่ชีวิตกายงานเสกขันไว้ไปเอาใจในใจด้วยเอ็งตาพิจารณาอาจต้องมาพิจารณาชีวิตเพื่อไปเมื่อไรอาการใดชนิดเสียบ้างที่กูจะกลิ่นกาโกทวีพิจารณาเอ็งตาชีเลอพิจิตรไปเล่นในตาช่วยตั้งเอลีเอ็งตาต้นในเชิงโลกกูเรียนรู้แต่ในวิพิจารณา กูทวีกาอับยิ้มมาเป็นสังนิกเกอร์ไปเอริชิมาเวกูทวีฮะอับชูยังวิสาริกูวิสันทารีลูดิสุโกมีนตัวเกอร์ไปเอริลูดิสุกากูทวีเน่กายงาเสกแห่งกวามาดิชินีเน่เอ็งจะลงเยชิมาเช่นนี้จาวไปกูทวีเล่ยี่สิบมาเรลูทินาจาจะลงเนปโกเล่นเนปุจิไลไปเอริคามาโรอสิวาลูซูฮะยังกวนเนกาจะเกิดตัวเกจาวไปฮะเจ้าตัวไป พี่ไหนมาว่าอาเมียมาเราไม่พี่มาว่ากูทวีเอรีลูดูเลยไปเอรีน่าตีชาจิชูเลยพี่มาเลยอับชูยังสูรุบ้ามาไม่ดูยาว่ากูทวีเย่ตันเดียฮะจะพี่พี่เน่ปูมูจิทวนลากี่ไปจะขนามยาจาริกคามาโรตั้งเอกาเอ็งนาเรกาทวนลาบีเอ็งเอลิสิโกพี่ลากี่จาวไปเอ็งบอกว่าเจ้าเด็กคามาโรตมีจิกาเอ็งพี่นี่ไปกูทวีกาตั้งเอกุเลเอ็งแค่เนกา ตั้งเหตุเลยไม่จำไม่เอ็บเจ้าตาวไปก็เลยเอ็บเจ้าตาเรียกมาโรก็ทวงวิโรลิมยานางยิ่งจะได้เป็นเจ้าไปก็ทวงวิโรฮะสุดท้ายสังทารีงวยจีอดอลิชิไปจะวิเมอกงจัดแต่ตาสีโบเอ็งอาจจะไม่เปลี่ยวไป
ดีเซยมาลานิจิมเชฟบาร์เองกูทุ่งวิ่งลาสากาวเนลุเลชิบิดาพิจารณาหนังยืดเสกบุบรมชิบาร์กูทุ่งวิ่งเอ็นเดลุงวิ่งอยู่ในเนจินทีดีเซยมานิทังโบสิกุทาราเลพิจารณ์มามีมัวเล่กูทุ่งวิ่งจังโอเล็กแคมบิดาวามามีมัวจักขมานเอุเนเอซิมบิลาบิเมกูทุ่งวิ่งยมานิโรติปิสิมบิบาร์ตาจามามีมัวกูเรงาเล่ดีแต่นิทังโนบาร์เอ เอริกาตัวมาพิชิตในใจพิลลากีบาร์เองแต่จะมามีมูกรายงานเลยที่แต่นี้ทั้งโนบาร์เองเอริกาตัวมาพิชิตในใจพิลลากีบาร์เองแต่จะมามีมูกรายงานเลยที่แต่นี้ทั้งโนบาร์เองเอริกาตัวมาพิชิตในใจพิลลากีบาร์เองมามีมูกาที่ชาวสวนนัดทางจีเนค่ะแต่ฮะอาศัยอยู่ดูดีอาทิตย์เป็นประมาณปีละหนึ่งเดือนที่แต่นี้พิมพ์ไม่ติดเลยอย่างว่าเลยจ้าจ้าเรื่องมันละกู จ้าวเนี่ยจะกูเล็กคนนี้นะพี่มาวันนี้อ่ะฮะกูว่าเลยที่แต่เจ้าเนาะแต่คุณรำมันติวเมียนูท่าจะยังเลยโตจ้าเมียนูเจ้าหน้าเลยเชิงจะมาพิสูจน์เรื่องเปล่าตัวเองเมียนูเลยมั้งก็มามีมือเปล่าเลยไม่มาเลยแต่แกรู้เสียงจะมาช่วยพิสูจน์เรื่องเปล่าส่งตัวเองส่วนแต่กางนุ่นนี่เนี่ยน่าปวดใจจังบ้าเขาจะเขาจะแต่สุดแล้วกูรู้ตัวจะยังเลย มามีหมูกาเล่นในแต่มีก็เล่นอยู่บ่อยกูทงวิการอบูสาอุตกาโตอยู่ไรบ่อยอุตมมหาลูกไอ้ยังต้องพิวยาอังสวีบูสาอุตโตกบ้าไปเลยเช่นเช่นบ่อยกูทงวิการมามีหมูทั้งกาเล่นในแต่มีก็บ้าต้องอยู่ไรบ่อยเอรีน่าตุรุณอุฮาบูสาอุสิโกอุติช่องหลังเกจาวารีบูสาอุเนกูทงวิรุณิทายาเอเงลีฮาปิงาเซคันตาวิบ่อยที่ล้วนในเด็กชิดานุกา กูทงวิโดเองเงี้ยลีเลก้าทุนลาเรชิงวานีจะกวยตักเก็บจะมาเลยเนี่ยมาลืมมันนี่ละอัตโตลิจาวิพิจารณาเสียงมีเล่มชีวาจ้าจ้าป้าเวนจิตคุโลมาไม่หนีมาเลยกูทงวิโดนักอุฮาเล่นในแต่มีเลี้ยงก็อาบอยู่บีบ่หูสาวอุสิโกเชิงกันหลังเกจาวาเลยมามีมูกาบ่หูสาวอุตงโอเวนจิโบอุสวาจันปีเกบิเมยคือคาเทนเลนิจามาเลยส่วนยิ่งปูเป็นจะได้ไม่มาตาเปโมกูทงวิสานามีมาเลย มามีมวยเล็ดเตยเลยก็สกันทำมีบารีบ่หูสาวอุยจะกบ้าชีก็เช่าเด็กค่ะต้องแค่ทารีจะก้าวต้องพูดมีแต่ก็ยึดติก็เสียพูดไรบารีเอรีน่าเอเทก็เวลาเกจาวารีสาวอุยเอาธรรมะได้เสียงยิ่งแต่ดีบารีลูกชายมุดส่งที่อามาไม่ช่วยยาวาจ้าจ้ากูทงวิโดนักอุฮาดีข้าใจอปอทักก็เสร็จแล้วเกจับยามารีอปอทักก็เช่าเด็กค่ะนี่ยังนั่งอุดมีเนทุจีเด็กค่ะ เสบียสีเขาหนีเนี่ยแต่ตาไปสารีกูตาจุยาวารีปลาลูกชาวมือมาไม่จุยาวาเอ็นที่เชื่อมาเว่ยจุดที่เอวงเงินสุริแต่เนตูจีแต่รอแต่นี่ก็จ่ายยับจะมาเลยจ้าจ้ากูทงวิฮาอาจารย์จ่ายยาสีก็จะมีเนตูเลยไปเลยยินดีเลยยาละก็อันนี้ยังจังจะกำพิจิตรไปเลยจังอาจุกก็คงหนีได้จีกูทงวิโดกูจุยเลยยาละจ้าเทเลมีทุกที่ตัวเลี้ยงจุยไปเลยเก๋ จังนู้นมาเจ้าบุลามีเก๋ยังเส้นใจอ่ะก็เอเจนี่บีกว่ามามีมูเล่จังนู้นกังก็ดูเลยยาละเจ้าเสียอีตาเก็บไว้จังนั้นเสียดีเลยไว้มามีมูรุเลมียาอากูยังเส้นลากเกจาไว้เอรีน่าจะกับปากกูต่อไปบีเอ็งเอลิสิโกยังลากเกจาไว้เอ็งเอลิสิยังอยากเจ้าเอียร์เอโกวันเกจาไว้เอริเชมาเว่บ่หูสาวสิกาพิลวัตันีทั้งแม่ใจยับยามาเล จำนวนกองกูดูแลยาวิพิจารณาเกี่ยวกับสายตัวเองเอพยองตาเองเลยไปกูทงวิการอเองมาพิจารณาตัวหาที่อึดแต่นี้ก็ติดชานาเส้นนี้มีไปเอริคามาโรชี้แต่เพียงพนักปกแต่นี้ก็บ้ากูทงวิจารณ์เลยยาวไปแล้วตอนนี้เป็นเคมาโรกูทงวิฮาอะไรตายมาพิจารณาเสียงมามีมูเนกเลนูตาใจเคมาพิจารณ์ แต่จ้ากูทงวิเศษปูนี่ไว้มามีมูกาเสียงมาปูวานีช่างจะแต่งตัวว่าลูกสุริค่ะลูกก็ทุนลาเก็บไปเมลีมามีมูรุเตสุยิ่งเสียดีพี่ปอนี่นะจ้าลูกมาเสียงมาปลาลาวาช่วยจังแต่งแต่จ้าเสียงจังอ่ะเอ็งเอลีมาจังยิ่งเคเรมามีมูกาโรจันนี่ตีเด็ดต้องสามเจ็ดสิบเอโกจันนี่จะจ้าเนียช่างนี่ไว้เอรีน่าชอยาพยายามเอวิสาริโกเอ็งเอลีเอ็มแรงแกมาเอ็งเอลีเอ็มแรงแกมาดีชุดเอ ยี่ได้มาตัวอย่างชอบพอดีไว้เอริเชยแต่มีจีพูบูการอ
ene ma pa ji se ni ba de ta nge le phu pi ga ro engle ne pe ne se kwa kha ma shi de u me ne bi phit de ma ji pin au ma so ka sa ni ge ba de phu pi ha tu tu de so ka sa ni jin mho ba ywe tu kaung le te u ga tu ne tu ka sa ni ba de ai kaung le ko ma myet mu ne phu phu ga twi myin ya jin ma shi be phu pi te u de ga da twi myin ne ya jin phit ba de phu phu ha phu pi so ka sa ni da ko pi tin ba ga myet ne ya ba de ဖို့ ပြီ က သူ တူ ဦး ਦੇ စကား ပြော ဆို နေ တာ ကြ ဖို့ ပြီ မောင် လေး ဒီ ဘယ်သူ နဲ့ စကား ပြော နေ ရ လဲ ပေါ ဖုံး နဲ့ ပြော နေ တာ ဟာ ဖူ က အဝတ် ရှော ပြီ တာ ကြ ရေ တက် က ပြန် လာ တဲ့ မိမိ ကို ဒီ အကြောင်း တွေ ကို ပြန် ပြော ပြ နေ ပါ တယ် ဒါ ကြ အမ မြင့် မို့ လဲ ဖို့ ပြီ စောက် ကစား နေ ရ မကြီး ပင် အောက် ကို လှန့် ကြည့် လိုက် ပါ တယ် ဖို့ ပြီ နာ မှာ ကစား ဆရာ ရုပ် တွေ က ပြန် ကျင်း နေ ပါ တယ် ပါဖောင် ဆို တဲ့ အမိ ဟာ ဖို့ ပြီ ရဲ့ ကစား ဆရာ ရုပ် တွေ က ဖို့ပြေတဘောအကြဆုံးရုပ်ရဲ့အမည်ဖြစ်လိမ့်မယ်လို့ပဲမမြင်မို့ယူဆလိုက်ပါတယ်ကလေးတွေဟာသူတို့ရဲ့ရုပ်တွေနဲ့စကားပြောဆိုပြီးစောက်ကစားလေးရှိတတ်ကြတယ်မဟုတ်လားကုထုံးဝီကတော့နေဝင်ကနေချိန်မှာအလုကပြန်လာခဲ့ပါတယ်ကုထုံးဝီဟာသူ့မရှိချိန်မမြင်မို့လို့တခုခုပြစ်မှာကိုစိုးရင်နေပါတယ်ယခုခါမှာတော့ပြုံးရွှင်နေတဲ့ဇနီးဒါနဲ့တမီးကိုမြင်လိုက်ရတာကြောင့်ကုထုံးဝီစိတ်အေးသွားခဲ့
ူပြောတာဖြစ်မှာပေါ့တမီးရဲ့ပါပေါင်းဆိုတာတော်တော်ကျွတ်တယ်ကဘယ်တခုပြောတာလဲသူ့ဖခင်ကအဲ့လိုဆိုလိုက်တဲ့အခါဖိုးပြီကပါပေါင်းကရုံမဟုတ်ဘူးဖေဖေရသားတဲ့ငယ်ချင်းအဲ့ဒီစကားကြောင့်ကိုထုံးဝေရောမမြင်မှုပါအံ့ဩမှင်သင့်သွားကြပါရဲ့နီးလေတုန်းကတော်တော်နာမှာဘယ်သူမှမရှိဘူးလေတာရဲ့ရှိပါတယ်မမီးရသားနာမှာပါပေါင်းရှိတယ်ဖိုးပြီရဲ့စကားကြောင့်ကိုထုံးဝေဟာမျက်နှာပြစ်သွားမှမမြင်မှုတွေ့လိုက်ပါရဲ့ကိုထုံးဝေရှင်တီနေရာတောင်းကိုပါသိထားလေမြို့မလိမ့်မဲ့မှန်တိုင်းဖြည့်စမ်းပါဘာမြင့်မုံမင်းမြလိုက်တဲ့အခါကိုထုံးဝေကကလေးနှစ်ဦးကိုကြည့်ပြီးခဏနေတော့မှပြောပြမယ်လို့မျက်ရည်ပြသွားတယ်။ဒါကြောင့်မမြင့်မုံလည်းစိတ်မမေးတော့ပါ။မိသားစုလေးယောက်စလုံးထမင်းဆက်စားကြပါတယ်။ထမင်းစားပြီးတဲ့အခါထုံးစံတိုင်းကိုထုံးဝေကသားနဲ့သမီးကိုပုံပြောပြသွားတယ်။မမြင့်မုံကလည်းထုံးစံတိုင်းစားဖက်နေပါတယ်။ဒါပေမဲ့စားတဲ့ကိုစိတ်ကမရောက်ပါ။သူမရဲ့စိတ်ဟာဖိုးပြည့်ပြောတဲ့ပါဖောင်းဆိုတဲ့ကလေးထံကိုသာဆက်ရောက်နေပါတယ်။ည9နာရီကျော်တဲ့အခါကလေးနှစ်ဦးအိပ်ပျော်သွားကြပါပဲ။ကလေးတွေအိပ်ပျော်သွားတဲ့အခါမမြင့်မူကကိုထုံးဝေကိုထမင်းဝိုင်းမှာမေးမြန်းခဲ့တဲ့မိကွန်းကိုပြန်လည်မေးမြန်းနေပါတယ်။အဲ့ဒီအခါကိုထုံးဝေကကိုနောင်နောင်ပြောပြတဲ့စက်ရုံအတွင်းမှာတရေချောက်တဲ့ကြားပြန်လည်ပြောပြလိုက်ပါတယ်။ရှင်။မမြင့်မူထံကအန်အော်အမေရိကန်ထွက်ပေါ်လာပါတယ်။အဲ့ဒီအချိန်မှာပဲဗဟုသဦးထံကခုံပေါက်ပြေလွှာတဲ့နေ့ထပ်မံကြာရပြန်ပါတယ်။ဒီတချိန်တော့မမြင့်မိုးတော့မကြည့်ရတော့ပါ။အဲ့ဒီနောက်ပိုင်းမမြင့်မိုးစကားပြောရမှာငိုတန်းတဲ့တဲ့ပါလာခဲ့ပါတယ်။အဲ့ဒီခါကုထုံးဝေကလည်းကြောက်စရာမလိုပါဘူးမြင့်ရဲ့။တစီတရေဆိုတာလူတွေကိုရံပြုတ်လို့မရပါ။ဖះတရားတာမမင်းနဲ့ဟုတ်ပြီလား။ဟုတ်ကဲ့ပါကုရဲ့။မြင်းကကလေးတွေတစ်ခုခုဖြစ်မှစိုးရင်လို့ပါ။သူတို့တွေတားနေသမီးကိုထိခဲ့အောင်မလုပ်ပါကွာမစိုးရိမ်ပါနဲ့အဲ့ဒီအချိန်မှာပဲဗဟုသဦးတွင်ကပြေလွှားတဲ့နေဟာပြတ်ခွေသွားပြီးတိတ်ဆိတ်သွားပြန်ပါတယ်နောက်တနေ့နနက်ကိုရောက်တဲ့အခါကိုထုံးဝေကထုံးစံတိုင်းလွတ်ကိုသွားပါတယ်အလုကပြန်လာတဲ့အခါလမ်းမှာကိုနောင်နောင်နဲ့တွေ့ပါတယ်အဲ့ဒီအခါကိုထုံးဝေကရွှေတောင်ကြားတကြစစ်ရုံထဲမှာနေထိုင်နေပရာလောကသားရဲ့အကြောင်းပြမျက်မှုတွေအနီးမှာရှိတဲ့လက်ဖက်ရည်ဆိုင်ဒီဇိုင်းကိုခေါ်လာခဲ့ပါတယ်တဲ့ဖေးဆိုင်ကိုရောက်တဲ့အခါကိုထုံးဝေကသူကြုံခဲ့ရတဲ့ဖြစ်ပျက်တွေကိုပြောပြပြီးတိလို့တဲ့အကြောင်းအရာတွေကိုမေးမြန်းလိုက်ပါတယ်။အဲဒီအခါကိုနောင်နောင်ကလည်းရွှေတောင်ကြားတကြစစ်ရုံထဲမှာချောင်းလက်နေတဲ့တစီမိသားစုကြောင့်ပြောပြလိုက်ပါတယ်။ညနေ9နာရီခွဲလောက်ရောက်တဲ့အခါကိုထုံးဝေကကိုနောင်နောင်နဲ့လမ်းခွဲပြီးအသည့်မိတ်ဆွေတူရဲ့အိမ်ကိုဦးတည်ထွက်လာခဲ့ပါတယ်။ကိုထုံးဝေဟာ၎င်းရဲ့မိတ်ဆွေအိမ်ကိုရောက်တဲ့အခါဘက်ထရီအိုအောက်ဆက်အင်ဗာတာနဲ့ပထန်တရားတော်ခွေကိုငှားရမ်းပြီး၎င်းတို့နေထိုင်တဲ့ရွှေတောင်ကြားတကြားစစ်ရုံတွင်ကအိမ်ငယ်လေးစီပြန်လာခဲ့ပါတယ်။ပြန်ရောက်တဲ့အခါကိုထုံးဝေကမမြင့်မို့ကိုကိုနောင်နောင်ပြောပြတဲ့တစီမိသားစုကြောင့်ကလေးတွေမသိအောင်ပြန်လည်ပြောပြလိုက်ပါတယ်။အဲ့ဒီတစီမိသားစုကြောင့်ကတော့ဒီလိုဖြစ်ပါတယ်။တုံအေးကအကျဉ်ရှိတဲ့တီမျိုးကိုဦးထွန်းမောင်မဝယ်ယူမိခြင်းကကိုစွန်ဝင်းစုသူပိုက်ဆံပါတယ်။
กูเสวนาเอริเฉินเจียเอเลมาเอ็งเอลีตลุงสาวบีมีตาสูเนตูนิไทมาเลยตัวเจนีบ้ามยาเคตมีจีพูดวีตั้งเงี้ยป้าพังนูฮากูเสวนเชลุมวารีมีตาสูเวนิพิบารีกูเสวนุมีตาสูฮาเอริเฉินเจียจีเดก้าเอ็งเอลีมาเจ้าชวนสานิไทลากเกจายาเจนีบาร์ก็เกิดสมมติจากเกวารี การจะมาสู้จีจ้ากูเสวนุตมีตาสูโลอาจจะส่งช่วงแก่วารีเอริโดงากูเสวนุฮาเฉินเจียจีเดมาเฉมังเป็นขยันเป็นเพียงเป็นตะขวาเป็นสาเรตินันนี่ก็ใส่ผิวทาวารีตอนนี้ตอนยานนี่เข้ามารอกูเสวนุฮาเอริตินันเป็นนี่ก็ปวดเสียบเฉมบุบจะมาเลยปวดเสียบก็เสียบเฉมบุเนเทปีเดน่าปวดเสียบก็มาเต็งเสียบีเวมีบุญนบีมาช้าช้าแก่วารีเอริเฉยบ้ามยาเข้ากาเจนีบีพิจเตหิโอโกมีบุวัดเดมีนุทาวารี เอรีน่าแล้วก็หาสักคนมาเมียนุนี่แก่วารีกูเสวนุยตั้งเอป้าพ่อหาอลุนสู้วารีสอเลตมารีป้าพ่อหากูเสวนุยชาทารีปวดเสียบกูจูบีมามยาเข็ดชาทารีหิวเรกูตุนเทลัยจิมาเอรีน่าเสียบกูมูลานิยามาเปลี่ยนทารีบารีเทมิซาจิงโอชาวเด็กขามารอปวดเสียบารีหิงโอมีตาสูเลียสโลมีเสียสัตว์มีจาวารี เอรีน่ามีเนื้อเงี้ยจ่ายค่ะอาศัยเต็มีอากุญย์เป็นแม่ตัวมิชิราจ้าเต็มีตาสูโลอาจจะส่งช่วงแก่ใจยาลับจะไปเอรีจังโกกูสูงงาเสียงลูกตมาจูโกเอ็มเอเปบีเปียบยาเข็ดจิมจะไปเอรีเสียงลูกตมากากูนานางอบยามจูบยาไปกูนานางอาเล่ไม่ยอมจีราจ้าส่งเส้นจีเลยค่ะเช็คเงาเสียงมีเนียมามีตาสูจะสูนิทันแก่จ้าเอรีมีตาสูฮาอาศัยมีวีที่ส่งตัวจ้าจ้าที่ยาไปเดี๋ยวเจ้าหนี้ตามากากูสูงงา เสียงลูกตมารีโกอาชาต่อเจ้าอย่างรีโกเลยเปียบยาบีกุญย์ต้องมาดีเลยกูสูงงาและก็ไปใส่เนติเฉินเจจิโกอุลิตโตเซตูอุตินังงาบัดยาติไปบีอุทุมังโอเจ้าชาเกจิมเชจ้าและก็งาดิเฉินจิโกอุตินังงาลุยยังไปบุสีดนามชีจ้าและก็ไปใส่เนติเฉินจิโกมีบ้าเมกิฮาซิโกลุยเรนสีลูจ้าเฉินเจจิโกลุยเรมีอัมยาวิเดคามาดา แล้วก็โนมิดาสูจุลนัยเมจามเปียบยาวารีกูนานางาที่จังโอุทุมังโอเปียบยาไลบารีจับิเมอุทุมังกาชิมลูกบาอุทุมังฮาพระโลกาโกอายุจิมิชิราจาที่จังโอมียงจิราจังเล็บเปียบยาวารีอุทุมังกาเลลุยชุลัยเดคาโกสูวินุมิดาสูซาเตชาวเลนลาเกบารีเสียงลูกตมาไลลูโลโกสูวินุมิดาสูเยชาวเลนจิงโอขันจายาวารีอาชาวเลมาขันยาตุกา อุทุมังเจ้าตาชิบารีอุทุมังฮาเสยงมานิลิมชิบาเสยงมาชุดเอกาสุเลช่องเล่นจิมขยาวาจ้าจ้าอุทุมังฮาอารุตมารุเยเปียวสกาวมียงจีเกวาอเชิงจาลารันเอมยาเสยงจะมาชุดเอกเสบิสิรีมาจากนาสุดลุบเจยุนลาเกวารีเสบิสิริโกเปียนิยาราจ้าเสยงเลบัดจิงาอารุเนปาลาเกวารีดาวสุมารอชุดดังเรตจ้าเสยงจีฮาอชงปวีชนะลายาวารี ที่เจ้าหญิงริฮากูทงวีตีกี้อะไรแต่สิมีตาสูเจ้าหญิงริเว็บจะไปกูทงวีเดียวยันนิสาสาบีเดค่ะไม่สุดดูเย่เอ็มังอายันลาเรอเอาเสน่ห์ประธานที่ยารากูทราบเพิ่มมาเลยอาจารย์สงกูตีเนวีพิจเดกูทงวีการอกูสูวินุมีตาสูกูตนาบีวาเลยและกังดูกูจุสิลูวาเลยประธานที่ยารากูนายุนายเมสุยจุนไหนลิเมลุและกังอาทิมเยยุสันนิวาเลยจ้าจ้าประธานที่ยารากู เอาเสน่ห์พ้นทางเลยจ้ามาอาศัยไปมาไม่ถูกชาบีเมื่อฉันไหนเคยเด็กค่ะกูสูวินุมีตาสูสัตย์ต้องจะมาเลยกูทุ่งเวก้าประธานที่ยารากูพ้นนี่นะจ้ากูสูวินุมีตาสูต้องเจนิจิมพิเดสุรากูตีบีเมื่อเชิงจาลายนายเมื่อตารุคนในลิเมลุตีบีที่ยารากูมาไปเป้เสพพ้นทาวาเลยอาศัยไปมารอแต่จ้าเสยุ่งเย่บ่หูสาวมาตาต้องเจนิบีเมื่อเลยมินิต้องเสกเข็มจามารอ เอ็งเอลี่ยนาหูลาบีต้องเจนจาวารีเอริเชม่าเลียอาจิงคำเขาเตะทันสอดได้หนีวารีเจนแต่นาเรลีได้โนจาเอ็งเอลี่ยนามาชีเดไม่จีเป็นฮาแต่สีจางโลเจนเนก้าคงหนีวารีบ่หูสาวเย่แลนนี่เดตัวมูริกาเล่เจลังสอดแต่ทบปอนหนีวารีเย็นชัดด้วยการยันทารีเอริเอ็งเอลี่ยกากาจะบ่งบอกทุนีนาจาอัตแอมยินหนีวารีจ้าเพียงสู้สู้ว่าอ้อยแต่นี่เล่จ้าหนีวารี เอริลูส่งลินเนตันนี่จ้าแต่มีจีพูบุเนตั้งเงี้ยพูบีฮะจังเลยมีงูยูนี่จ้าวาเล
ကိုထုံးဝီကတရားခွေကိုပြေဖို့စိတ်ခွလိုက်ပါတယ်။တပိမင်းနောက်ကျသွားပါပဲ။အင်ငယ်လေးရဲ့ပြတင်းပေါကဝုန်ကနေပွန့်ထွက်သွားပါတယ်။၎င်းတို့ဟာတစီတည်းရဲ့ဖြစ်တဲ့ကိုစိုးမနုမိသားစုအိမ်ထဲကိုဝင်လာကြမယ်လို့ထင်မှတ်နေလာကြမှာ။တပိမင်းဝုန်လာခဲ့ကြပါ။ရှေမောတန်နေကိုသာကြဲကြဲလောင်လောင်ကြားနေခဲ့ရပါတယ်။မင်းနဲ့နေငယ်ကြားတဲ့ခါမှာတော့အရာအလုံးငြိမ့်သက်သွားပါတယ်။ ရှေမောတန်နေကိုလည်းမကြားရတော့ပါ။အိမ်အကာကိုထုနေတဲ့တပုံပုံမြည်တန်တွေလည်းရက်ွယ်သွားခဲ့ပါတယ်။တည်ငြိမ်သွားတာကြောင့်ဘ ഹു အဲ့ဒီဖြစ်ကြကိုထုံးဝီဟာသူတို့ဖြစ်စီခြင်းနဲ့ရာကိုပြင်းပြအောင်မလုပ်ပေးမချင်းသူတို့ကျွလွတ်နိုင်မှာမဟုတ်ပဲကောင်းကောင်းနားလည်သွားခဲ့ပါတယ်ဒီလိုချောင်းလိုက်ရခြင်းဟာ ကိုထုံးဝီနဲ့မမြင်မဟာအိတ်လုံးမပြောတာကြောင့်ထိုင်နေခဲ့ရကမိုးလင်းသွားခဲ့ပါတယ်။မနေ့ကမိုးလင်းတဲ့အခါမမျော်လင့်ထားတဲ့သူတို့ကိုတွေ့လဲရပါတယ်။သူကတော့ကိုထုံးဝီရဲ့ဖခင်ပဲဖြစ်ပါတယ်။သူဟာအိမ်မကောင်းတာကြောင့်သူ့ရဲ့မြင်းနှုတ်ကိုလာရောက်ခေါ်ဆိုခြင်းဖြစ်ပါတယ်။အဲ့ဒီနောက်ကိုထုံးဝီတို့ကလည်းသူနဲ့အတူလိုက်ပြန်ဖို့ပြောဆိုခဲ့ပါတယ်။ကိုထုံးဝီတို့ကမငင်းတော
ဝင်ဖြစ်စီခြင်းနဲ့တိုင်လုပ်ပေးဖို့ပူဇော်ခဲ့ပါတယ်။အဲဒီခါဒူရီဒူမာရီတွေကကုထုံးဝေကိုချစ်ဆုံးပြတဲ့ဥထုံးမဟာရွှေတောင်နဲ့တကြစက်ယုံမြေကိုမိဘမဲ့ကီဟာတခုကိုလှူဒန်းဖို့သဘောတူညီခဲ့ပါတယ်။တလားခဲ့ကြတဲ့ခါမှာတော့ဥထုံးမဟာလည်း၎င်းပိုင်ဆိုင်တဲ့ရွှေတောင်နဲ့တကြစက်ယုံမြေနေရာကိုမိဘမဲ့ကီဟာတခုဖြင့်စာချုပ်စာတမ်းနည်းနဲ့တကွာလှူဒန်းပြီးရေစကြမျှဝေခဲ့ပါတယ်။အဲ့ဒီအလှကြပိုသက်စီစိတ်ကြောင့်တည်ကြရတဲ့ကိုစိုးဝင်းတို့မိသားစုကောင်းရမွေရဘဝကိုရောက်ပါစေလို့ကိုထွန်ဝေဆုတောင်းမိပါတယ်။ပရိသတ်များရှင်အခုတင်ဆက်ပေးခဲ့တဲ့ဇလန်လေးကတော့ရွှေတောင်ကြတကြစစ်ယုံကသစီမိသားစုရှုတဲ့ပရလောကဇလန်လေးကိုတင်ဆက်ပေးခဲ့တာပါရှင်။နောက်တစ်ခေါက်မှလည်းပရိသတ်ကြီးတို့အတွက်စိတ်ဝင်စားဖို့ကောင်းတဲ့ဇလန်ကောင်းများစွာကိုတင်ဆက်ပေးတော့မှာပါ။နောက်ဆက်အပ်ပေးခဲ့လို့အားလုံးကိုကျေးဇူးများရင်ကျေးဇူးပါရှင်။